一罐100毫升的咳嗽药水只卖5令吉，喝了还会产生幻觉。不法之徒偷偷在住家独门配置了这种混入了戈东水的咳嗽药水，在药房是买不到的。然而天网恢恢，玻璃市关税局成功捣破了这个勾当，一名本地男子和一名泰国籍男子束手就擒。 Mereka ni pun ada research and development juga, kan? Biasalah dia orang kan, dia pun ada advance juga. Dia pun ada alat timbang, sukatan dia, dan kemudian dari segi berapa banyak nak dicampur untuk menghasilkan 100 ml. Adalah dia punya sukatan dia. 关税局星期一在十字港突击移动位于稻田边上的房子，当时加工机器正在运作，传出刺鼻的化学味道。不法之徒马上切断电源，躲进了厨房。当局起获了8100罐和1000公升的咳嗽药水，以及超过2000公斤的砂糖和其他的工具，总值超过37万令吉。 根据调查，这个不法集团已经是活跃3、4个月，而这些咳嗽药水不只供应在本地市场，还打算走私到泰国。当局目前援引1952年毒药法令第9之2条文调查此案。